కీర్తనల గ్రంథము 8వ అధ్యాయం 1వ వచనం నుండి యెహోవా మా ప్రభువా ఆకాశములలో నీ మహిమను కనపరచువాడా భూమి అంతటా నీ నామము ఎంత ప్రభావము కలది శత్రువులను పగతీర్చుకొను వారిని మాన్పివేయుటకై నీ విరోధులను బట్టి బాలుర యొక్కయు చంటి పిల్లల యొక్కయు స్తుతుల మూలమున నీవు ఒక దుర్గమును స్థాపించి ఉన్నావు నీ చేతి పని అయిన నీ ఆకాశములను నీవు కలగజేసిన చంద్ర నక్షత్రములను నేను చూడగా నీవు మనుషుని జ్ఞాపకము చేసుకునుటకు వాడేపాటివాడు నీవు నరపుత్రుని దర్శించుటకు వాడేపాటివాడు దేవుని కంటే వాణ్ణి కొంచెము తక్కువగా చేసి ఉన్నావు మహిమ ప్రభావములతో వానికి కిరీటము ధరింపజేసి ఉన్నావు నీ చేతి పనుల మీద వానికి అధికారం ఇచ్చి ఉన్నావు గొర్రెలనన్నింటినీ ఎడ్లనన్నింటినీ అడవి మృగములను ఆకాశ పక్షులను సముద్ర మత్స్యములను సముద్ర మార్గములలో సంచరించుచున్న వాటన్నింటినీ వాని పాదముల కింద నీవు ఉంచి ఉన్నావు యెహోవా మా ప్రభువా భూమి అందంతటా నీ నామము ఎంత ప్రభావము కలది కీర్తనల గ్రంథము 9వ అధ్యాయం నుండి 1వ వచనం నుండి చదువుకుందాం నా పూర్ణ హృదయముతో నేను యెహోవాను స్తుతించెదను యెహోవా నీ అద్భుత కార్యములన్నింటినీ నేను వివరించెదను మహోన్నతుడా నేను నిన్ను గూర్చి సంతోషించి హర్షించుచున్నాను నీ నామమును కీర్తించెదను నీవు నా పక్షమునగా వ్యాజ్యమాడి నాకు న్యాయము తీర్చుచున్నావు నీవు సింహాసనాసీనుడవై న్యాయమును బట్టి తీర్పు తీర్చుచున్నావు కాబట్టి నా శత్రువులు వెనుకకు మళ్ళుదురు నీ సన్నిధిని వారు జోగుపడి నశించెదరు నీవు అన్యజనులను గద్దించి ఉన్నావు దుష్టులను నశింపచేసి ఉన్నావు వారి పేరు ఎన్నటికీ నుండకుండా తుడుపు పెట్టి ఉన్నావు శత్రువులు నశించిరి వారు ఎన్నడూ నుండకుండా నిర్మూలమైరి నీవు పెళ్ళగించిన పట్టణములు స్మరణకు రాకుండా బొత్తిగా నశించెను యెహోవా శాశ్వతముగా సింహాసనాసీనుడవై ఉన్నాడు న్యాయము తీర్చుటకు ఆయన తన సింహాసనాసమును స్థాపించి ఉన్నాడు యెహోవా నీతిని బట్టి లోకమునకు తీర్పు తీర్చును యథార్థతను బట్టి ప్రజలకు న్యాయము తీర్చును నలిగిన వారికి తను మహాదుర్గముగాను ఆపత్కాలములలో వారికి మహాదుర్గమగును యెహోవా నిన్ను ఆశ్రయించు వారిని నీవు విడిచిపెట్టవాడవు కావు కావున నీ నామమెరిగిన వారు నిన్ను నమ్ముకొందురు సియోను వాసి అయిన యెహోవాను కీర్తించుడి ఆయన క్రియలను ప్రజలలో ప్రచురము చేయుడి ఆయన రక్తపరాధమును గూర్చి విచారణ చేయునప్పుడు బాధపరచబడ వారిని జ్ఞాపకము చేసుకొనును వారి మొరను ఆయన మరవడు నేను నీ కీర్తి అంతటినీ ప్రసిద్ధి చేయుచు సియోను కుమార్తె గుమ్మములలో నీ రక్షణను బట్టి హర్షించినట్లు యెహోవా నన్ను కరుణించుము మరణ ద్వారమున ప్రవేశించకుండా నన్ను ఉద్ధరించువాడా నన్ను ద్వేషించువారు నాకు కలగజేయు బాధను చూడుము తాము తవ్విన గుంటలో జనములు మునిగిపోయిరి తాము ఒడ్డిన వరలో వారి కాలు చిక్కుపడి ఉన్నది యెహోవా ప్రత్యక్షమాయను ఆయన తీర్పు తీర్చి ఉన్నాడు దుష్టులు తాము చేసుకొనిన దానిలో చిక్కుకొని ఉన్నారు దుష్టులను దేవుని మరచి జనులందరూ పాతాళమునకు దిగిపోదురు దారిద్రులు నిత్యము మరవబడరు బాధపడుచువారి నిరీక్షణాస్పదము ఎన్నటికీ నశించదు యెహోవా లెమ్ము నరులు ప్రబలకపోవుదురుగాక నీ సన్నిధిని జనములు తీర్పు పొందుదురుగాక యెహోవా వారిని భయపెట్టుము తాము నరమాత్రులమని జనులు తెలుసుకొందురుగాక